ก็เป็นทุกข์อีกเด้ มีแต่ทุกข์กับทุกข์เนาะ เฮ็ดจั่งใดมันสิบ่ทุกข์ ฝึกตนเองให้อยู่กับปัจจุบัน หรือว่าให้อยู่กับความเป็นกลางให้ได้ บ่เข้าไปสุดโต่งทั้งสองส่วน ส่วนที่มีและบ่มีก็บ่ให้สุด ให้มันฮู้ว่าอันนี้ควร อันนี้บ่ควร อันนี้ประโยชน์ อันนี้บ่เป็นประโยชน์ อันนี้เป็นโทษ อันนี้เป็นคุณ แหละ อันนั้นเราต้องฝึกหัดตนเอง ฝึกหัดให้อยู่กับตัวเองมากๆ คำว่าอยู่กับตัวเอง อยู่กับลมหายใจ ลมหายใจนี่คือกายในกายอันหนึ่ง อันนี้ก็เรียกว่าตัวเอง ให้อยู่กับจิตหนึ่ง คือรู้สึกโต นี่ก็ว่าตัวเอง ให้รู้สึกโตกับอยู่ ที่เราเน้นว่าอุณาโลมเด้อ หรือว่าฐานที่ตั้งแห่งจิต หรือสมาธิแปลว่าจิตตั้งมั่น ถ้าจิตมันตั้งมั่นแล้ว มันก็สิเห็นสิ่งทั้งหลายเป็นโดยธรรมชาติ